ธเจ้าเฮานี่สิมาเยี่ยม ลูกสาวเพิ่นนี่หมายถึงลูกศิษย์เพิ่นนั่นแหละ เป็นพระโสดาบัน แต่ว่าผัวนี่เป็นนายพราน เข้าใจบ่ ผู้นี้มีหน้าที่ออกไปหาอยู่หากิน เขาก็ไปจับกระแตกระรอก ไปจับกระต่าย หรือหาของป่าพอได้ แต่ผู้เมียเป็นโสดาบันบ่ฆ่าเด้ ผัวต้องฆ่ามาแต่ป่า จั่งมาเฮ็ด จั่งคั่ว จะเบิ่ง มื้อหนึ่งพุทธเจ้าว่า ผู้เมียนี่คือสิอธิบายเรื่องนั้นเรื่องนี้ให้ผัวพอเข้าใจแล้วล่ะ พอสิโปรดได้แล้วมั้งนะ เพิ่นก็เลยมา มื้อนั้นเพิ่นก็เลยปล่อยสัตว์ที่มันติดในบ่วงในแฮ้วเขานั่นน่ะ ปล่อยออก แล้วเพิ่นปล่อยแล้วเพิ่นเลยขอแลกชีวิต เข้าใจบ่นี่ ถ้านายพรานนี่สินำไปเป็นอาหารแกงเนื้อก็ให้เอาไปได้เลย ขอแลกชีวิตกับสัตว์ที่ติดอยู่ในกับดักอันนี้ เพิ่นก็เลยเอาขาเพิ่นไปใส่ไว้แทนบ่วง นายพรานก็มาติ มาเรื่อยๆ มาเห็นแล้วก็เว้ากันทีแรก เพิ่นก็เว้าบอกว่า นายพราน สัตว์ของท่านติดอยู่ในบ่วงอันนี้ เพิ่นบ่จักพระพุทธเจ้าดอก เฮาตถาคตได้ปล่อยไปแล้ว แลกชีวิตไปแล้ว ถ้าท่านต้องการชีวิตของตถาคต สิเอาไปทำแกงทำอาหาร หรือเอาไปเป็นโภคทานนั่นก็จงเอาเถอะ มันบ่สูนเด้ จักว่าล่ะ นายพรานน่ะโมโห ยิง ยื่นธนูขึ้น โกงคันธนูขึ้น โดยคำคาถาที่เขาเจ้าเขียนไว้เนาะ สัตถาธนุง อะกัตถิตุง วิสัชเชตุง นาทาสิ นี่คือคำคิด เปรียบเทียบ สัตถาธนุง อะกัตถิตุง วิสัชเชตุง นาทาสิ ขอลูกธนูจงอย่าแล่นออกจากแหล่ง ความหมาย นี่เป็นคำคาถา ที่จริงเพิ่นบ่ได้เว้าคาถาดอก แต่ว่าคนบ่เข้าใจเลยว่าจั่งซี้ เพิ่นก็นึกซื่อๆ ว่าจะลูกธนูจงอย่าวิ่งออกจากแหล่ง เข้าใจบ่นี่ มันก็หยุด มันก็ค้างอยู่จั่งซั้นน่ะนะ ลักษณะนั้น มันบ่ออกไป อันของพวกเฮาก็แค่อธิษฐาน ใช้กำลังจิตที่มันตั้ง ที่มันมีกำลังในการทรงฌานไว้แล้ว สมมุติว่าเขาสิฟาดค้อนใส่กัน ขออย่าให้ถืกคนนั้นเด้อ เข้าใจบ่ล่ะ มันก็เหวี่ยงของมันออกเองเด้ มันก็เหวี่ยงของมันออกเอง นั่นแหละ มันก็ซ่อยได้หลายอย่างอยู่เด้ เหมือนกันแหละกับว่าคนที่ยังไม่ถึงอายุขัย ทหารเขายิงกัน คนที่บ่ทันถึงอายุขัย เข้าใจบ่นี่ ขอให้ปลอดภัยอันตราย แม้ว่าถึงอายุขัยแล้ว แต่ว่ายังมีประโยชน์ต่อพุทธศาสนา ก็ขอเพียงเป็นแค่บาดเจ็บ แบบว่ารักษาชีวิตไว้ แล้วอันอื่นๆ คือบ่ถืกเลย แต่ว่าล่ะ อันแนวนี้เฮาก็เฮ็ดของเฮาอยู่แล้ว นั่นแหละ คนที่ยังบ่ทันถึงอายุขัย เรียกว่านี่ ก็อธิษฐานแบบนี้ไว้นะ คือเขายิงกันนั่นแหละ ในไทยเขมรนี่แหละ แคล้วคลาดปลอดภัยหลายกว่าอยู่เด้ล่ะ เห็นบ่ล่ะ แต่เมื่อถึงอายุขัยแล้ว เฮาบ่อาจสามารถต้านทานได้ แต่ก็กับอีกอย่างหนึ่ง แม้นถึงก็ช่าง ถ้าเกิดว่าเขายังจะเป็นประโยชน์ต่อชาติศาสนา พระมหากษัตริย์ ก็เขาว่าเพียงแต่ว่าบาดเจ็บมันนะ เข้าใจบ่นี่ อันแล้ว แต่ว่าเฮาก็ต้องป่วยแทนในจักหน่อย นี่ อยากบ่ล่ะ คนเฮาก็ต้องเป็นธรรมดา เพราะเฮาตัวเองเอาไปรับแทน ตัวนั้นมันก็เลยมาลงที่กาย มันต้องมาลงที่ตัวกายเฮา นั่นแหละ ก็ป่วยแทนในจักหน่อยนั่นแหละ บ่พอสิตายหยังดอก เลินๆ ก็อดเอานั่นละเว้ยเนาะ ตาสิน มันเลินในจักหน่อยละเว้ย นั่นแหละ เป็นธรรมดา อันนี้ก็เป็นอจินไตยอยู่ แต่ว่าบ่จินไตยดอก ถ้าผู้ใดฝึกได้เฮ็ดได้ปึ๊ด จักบ่ล่ะ แต่ต้องอาศัยการฝึกให้ชำนาญซะก่อนเด้ เฮาขึ้นไปสู่ที่สูง เฮาก็นึกลงไปเลย จักว่าคุมเอาไว้เลย คนที่ถึงอายุขัยแล้วบ่อาจสามารถเปลี่ยนแปลงได้ ก็ต้องเป็นไปตามธรรมดา มีกรรมต่อกันของเขา เรื่องของเขา เฮาก็ต้องปล่อยพวกนั้น แต่ที่บ่ถึง หรือมันสิเป็นกรรมต่อกันจั่งซี้ แล้วก็อธิษฐานลงไปได้ จักบ่ล่ะ นึกๆ คำว่าอธิษฐาน บ่เป็นตาขังโพด คำว่าอธิษฐานนี่เนาะ นึกคลุมไว้ซื่อๆ มันก็ปกป้องของมันเองนะ นั่นแหละ หลายอย่างมันเฮ็ดได้อยู่เด้ล่ะ พระโมคคัลลารักษาชีวิตและทรัพย์สินของเศรษฐีนั่นก็ได้ เห็นบ่ เอาบ่เทียบเพิ่นดอก แต่ว่าเอามาเว้า เพื่อให้เกิดนัยยะ เพื่อให้เกิด ว่ามันมีในตำราเล่มใดซื่อๆ จักว่าล่ะ เป็นจั่งซั้น มันมีอยู่แล้ว พุทธเจ้าสิไปโปรดเอาคนทุกข์คนยาก แต่ว่าได้รับนิมนต์ของผู้นี้ไว้แล้ว เลยสั่งให้เขาเปลี่ยนใจให้ อยากว่า เลยให้พระโมคคัลลานี่ไปเปลี่ยนแปลงให้ ว่าคนผู้นี้ ถ้าบรรลุธรรมแล้วก็บ่เป็นหยัง แต่คนผู้นี้ หมายถึงผู้เพิ่นสิไปโปรดเอาคนยากคนจนนี่